기산전에는 슬픈 전설이 있어 그걸 내가 또 해야 돼 이것이 제갈량의 싸움? 아름다움이 부족하군요 추한 군대 따위 제가 뿌리째 뽑아주겠습니다 아, 나의 책량만 달성시켰다 나의 책량은 없다고 하더라도 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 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 제발, 제때 온 것 같다. 다음 영상에서 만나요. 혼자야? 다음 영상에서 만나요. 다음 영상에서 만나요. 적장 니의 목을 취했노라! 서둘러라! 바람과 같이 달리는 거야! 껍질이 말려야 한다.. 럭ada! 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 백성메을 좋아합니다.. 트렁스러워!!! 적장의 목을 취했노라! 대단해! 다음 영상에서 만나요. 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 안녕. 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 정렬! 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 때로는 물러나는 건 전략입니다. 적장의 목을 취해냈노라! 정렬! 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 수현아! 정렬! 쫙 따라 warp! 수현아! 정렬! 정렬, 노렴, 장난감! 그 상황에서 장압의 군이 무너지다니 패전이라니 용서할 수 없다 내가 나가겠다 바보녀석, 내 군력의 먹이가 되거라 그렇지, 도망치는 게 잘 어울리는구나 아아악 아아악 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 바보리스! 감히 나를 화나게 하다니! 감히 나를 화나게 하다니! 감히 나를 화나게 하다니! 감히 나를 화나게 하다니! 난폭한 놈과의 싸움은 하기가 어렵구나 적장의 복을 취했노라 두고바라 제갈리야 꼭 갚아주마 그러지요 당신과의 승부는 다음 싸움에서